హలో అందరికీ. ఇప్పుడైతే కువైట్లో క్లైమేట్ అనేది చేంజ్ అయిందనమాట. ఫుల్గా కోల్డ్ కాఫ్లు ఉన్నాయి మాకైతే. అందుకని నేనైతే కషాయం అయితే తయారు చేసుకున్నాను. అది ఎలా తయారు చేయాలో ఇప్పుడు చూద్దాము. ఒక బౌల్ తీసుకొని అందులోకి వాటర్ వేసుకోవాలా. అందులోకి అల్లము, మిరియాలు, ధనియాలు, చెక్క, లవంగము, సోంపు బాగా వేసుకొని బాయిల్ చేసుకోవాలా. అలాగే కొద్దిగా బాయిల్ అయ్యాక పసుపు పొడి వేసుకుంటే చాలా మంచిది. అందులోకి నేనైతే తమలపాకులు వేసుకున్నా కూడా చాలా మంచిది. కాఫ్ తొందరగా రిలీఫ్ అయిపోతుంది. మీరు కూడా నచ్చితే ఇలా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.